안녕하세요. 여기는 자라섬이고요. 캠핑하러 왔습니다. 먹을 것만 준비해 가서 하룻밤 캠핑 분위기를 느낄 수 있는 자라섬 오토 캠핑장 카라반에서 캠핑하려고 합니다. 저희는 1시 정도 도착했는데요. 카라반에 들어가려면 오후 2시부터 체크인이 가능하다고 하네요. 자라섬 카라반은 자라섬 캠핑장 안에 운영 중인 시설로 텐트를 직접 설치하는 번거로움을 줄이고 캠핑을 할 수 있게 만든 시설입니다. 이곳은 가평군에서 직접 운영 관리하는 곳이고요. 다른 곳보다 가격적으로 저렴해서 주말 예약은 많이 힘들었습니다. 자라섬에는 총 4개의 섬이 있는데요. 서도의 인라인을 탈 수 있는 시설이 돼 있어서 카라반 체크인 시간인 2시까지 재미있게 탔습니다. 체크인 시간이 되어 관리소에서 캐러반 키를 인수받았고요. 쓰레기 봉투와 음식물 봉투를 같이 지급해 주시네요. 캐러반 내부에 들어와 보니 내부가 생각보다 아늑하고 넓어 보였습니다. 2인용 침대가 보이고요. 반대편에는 2층 침대도 있어 4명이 잘 수 있는 캐러반 모습입니다. 중간중간 콘센트도 충분히 있었습니다. 천장에는 히터와 에어컨도 설치되어 있었습니다. 카라반 안에는 전자레인지, 압력밥솥, 냉장고 등이 있었고요. 냄비, 식기류 등 캠핑에 필요한 기본적인 도구들도 준비되어 있었습니다. 화장실 상태도 깨끗해 보였고요. 샤워기도 있어 개운한 샤워도 할 수 있을 것 같네요. 기름진 요리를 한 후 따뜻한 물로 설거지를 할 수 있도록 뜨거운 물도 잘 나오네요. 내가 열어줬다 또. 아니. 그래. 위에 한번. 아니. 위에 거미줄 있어. 어디? 늦은 점심은 시원한 냉면인데요. 제가 준비해 보겠습니다. 싸온 음식도 시원한 냉장고에 넣어 봅니다. 날씨가 더울 땐 냉면이 최고인 것 같네요. 서도에는 자전거 대여소가 있는데요. 다양한 자전거를 골라 탈 수 있었습니다. 자전거를 타고 자라섬을 한 바퀴 돌아보기로 했습니다. 자라섬은 총 4개의 섬으로 이루어져 있었습니다. 출입이 불가능한 동도를 제외하고는 이렇게 연결도로가 있어 자동차 및 자전거, 산책하시는 분들이 통행할 수 있었습니다. 서도에서 출발하여 중도를 지나 남도 풍경인데요. 5월, 6월 꽃축제가 열리는 곳입니다. 자라섬 안에 있는 편의점에서 캠핑에 필요한 것도 구매할 수 있었습니다. 안에서 고기 집게 갖고 아빠 찌개. 아니 소고기로 먼저 먹은 다음에 돼지고기를 먹어야지. 배 차면 소고기를 어떻게 먹어? 잘 붙어요. 해야지. 손이 문방울 해놓고. 아 진짜. 뭐야? 가자. 신비. 아빠.
야, 요 돼지고기도 맛있게 생겼다. 돼지고기 좀 잘라줘, 하나만, 지금. 지금? 응, 나 좀 먹어보고 싶어. 너무 급해. 아빠 망치 있어? 돼지고기도 불맛 나니까 맛있다. 그러니까. 그지? 이것만 이거까지만. 그리고 물놀이 하자. 해가 많이 길어진 것 같네요. 저녁을 먹었는데도 완전히 어둡지 않았습니다. 주위의 카라반 이웃님들도 지인들과 같이 맛있는 저녁 식사를 하며 모닥불 불멍을 하는 모습도 볼 수 있었습니다. 고기를 구운 자리에 낮에 편의점에서 사온 장작에 점화를 하였습니다. 신기할 것 같아서 사온 불꽃색이 변하는 가루봉지도 동생과 나누어서 모닥불에 넣어봅니다. 야, 너 거 빨리 던져. 끼워 넣어. 뭐하심? 됐다, 끼워 넣어. 뭐하심? 모닥불 색이 파랗게 변하는 걸 볼 수 있네요. 모닥불에 구워 먹으려고 고구마도 준비했습니다. 카라반 이웃분이 마시멜로를 나누어 주셨습니다. 준비를 못해 왔는데요. 너무 맛있게 먹었던 것 같네요. 귀엽잖아. 엄마한테 한 번만 먹어보자. 맛있냐? 이렇게 구우면? 형님께 물어봐. 아야, 어여, 우유, 아야, 어여, 이른 아침 공기 너무 상쾌하고 시원했습니다. 하늘을 보니 금방이라도 비가 내릴 것 같은 날씨였습니다.